관동 대지진 당시 지진의 피해가 가장 컸던 곳이자 조선인이 가장 많이 학살당한 현장은 가나가와현의 요구하마입니다 화재를 동반한 대지진은 72만 호의 가옥을 파손하고 공공 건물과 교통 통신 수단 마저 파괴하는 엄청난 재앙을 가져왔습니다. 재앙을 피해 피난을 떠나는 사람들의 민심이 점점 붕괴해지고 불만이 고조되자 일본 당국은 개업령을 선포하고 사람들의 적개심을 조선인으로 향하게 합니다. 지진의 혼란을 조선인의 폭동으로 몰아붙이며 각종 유언비어를 날조해 조선인 사냥에 나선 것이죠. 80% 이상이 파괴되었던 역과 만은 과거를 외면한 채 다시 복구되었는데요. 이곳 역시 매립공사와 철도공사가 많아 조선인 노동자들이 많았습니다. 근데지안을유지하고 있던 가나카와 경찰서에 조선인 유언비어가 전달되면서 경찰이 앞장서 500명 남짓의 조선인 노동자들을 철교에서 학살했다고 합니다. 이곳은 현재 아오기바시라고 불리는 곳입니다. 철교입니다. この鉄道橋は当時神奈川鉄橋と呼ばれていたのではないかというところですこの神奈川鉄橋では500人の朝鮮人が虐殺されたというふうに言われておりますこの調査は朝鮮人留学生たちが調査団というのを組織して虐殺された朝鮮人の調査を行いますけれども警察の弾圧で 조사단가 이몬단という形で, 불려질 요인이 あるわけですけれども, 이몬단 っいう形で 몰테, 에, 調べた結果がここは500人の朝鮮人が虐殺されたと言われています. 아사노 조선소 도크가 있던 곳은 석탄 창고에서 요코하마 항으로 석탄을 옮기는 조선인 노동자들이 많아서 학살의 규모도 상당했습니다. 지금 보시는 곳이 아사노 도크가 있던 자리인데요. 옛날엔 배를 수리하던 장소였습니다. 당시엔 임금이 산 조선인과 중국인들이 노동자 합숙소 형태인 한발을 지어 주거지로 사용했는데요. 때문에 해고당한 일본 노동자들은 조선인에게 많은 반감을 가졌다고 합니다. 아사노 토쿠 학살은 노동 현장에서 학살이 이루어졌다는 점이 특징입니다. その埋め立ての工事をやっていた100人以上の朝鮮人のうち、まあ、50人とも80人とも言われる、まあ、朝鮮人が虐殺されたのがここですね100人の朝鮮人たちは、えー、ここが現場、労働の現場であると同時に、まあ、生活の現場でもあったわけですねその当時はあのその半場というのがこの工場の中ちょっとどこかわからないんですけれど半場がありまして、まあ、そこで生活をしていたわけですね、えー、多分 ここは工場の一番端に朝鮮人が住んでいるんですけれど、それを住んでいたここで労働していたということを一番よく知っているのは誰かと言ったら、ま警察なんですよね。その警察が自警団をいやこっちに指導して、ここに朝鮮人が住んでいるということを言ったのではないかというふうに思います。あの100人のうち80人、48人 50人80人っこういうふうにこうね非常にこう差がありますけれども多くの朝鮮人がここでまあ虐殺されたそれもまあ警察が中心となって自警団を組織して、えー、この朝鮮人は虐殺されたのではないかっていうふうに思います。当時ヨコハマの中心部は地震と同時に火災が起きるが、福島市は火災を免れた。 이곳은 다카시마다이에 있는 후다츠야바시입니다. 도로로 되어 있지만 복귀하게전는 다리였습니다. 이 길은 지금보다 많은 사람들이 왕래했고 근처에 상점이 많았던 번화한 거리였다고 합니다. 그러나 이 다리 위에서도 조선인의 시체가 걸렸습니다. 이곳은 <목소리> 후다츠야바시입니다. もうこれしかないですけど、ここは川が滝の川という川が流れてましたで、この道はえ,えっと結構今よりたくさん人が通りがあってこの周りも商店がいっぱいあったところですでここを通りあの学校からの帰りに通りかかった大学生がここでえっと自警団が 20人ぐらいの朝鮮人をこの橋の欄干に吊るしていたのをその見たということを家に帰って言ってたという話を聞聞いたたた弟さんから私たちは直接聞きました神奈川工業高校という昔からある高校があるんですけどそこは震災の時にみんなで武装して朝鮮人の襲撃に。 備えたという話もありますしそこから帰りの学生たちがあちこちで虐殺を見たという手記を残しています。